ये जगह ना तो रत्नगिरी और उन्हों कुतिरोत एक को दोना सर है हाँ तो जब जाओ ये जगह ना लता है एक अंदो ना इंडिया वाला तो है मुरु और ये ठीक इंडिया वाला तो मर दान पास माने दिन इंडिया ना वाला तो मुरु इंडिया पीछे इंडिया वाला तो फानी आंचौर दिले जा फानी लामी जाए ये तो लता ये जगह ना तो Ratnagiri और उन्हों कुतिरोत एक को दोना सर है हाँ तो वा इराकें दिया लता है जब कन्नू नो ऐलो सक के मने होए ही हो दे इधो खानी ही वार बे बचाना ऐलो मानुष जन नो ऐलाक ओगुर जा रे लो सक के लता यो तो गो ए रिंगो ऐलबो जे या के जा ये तुनो लता है ए बंदे ताई संभव तो खानी ही दाक मने होए गाड़ी दाक की इजा गानोत ते इराकें दे एक बारे चुंगू কিন্তু ইহঁতৰ লগত এৰ গান ইয়ে লওঁ এই সম্ভৱত দেন কৰণ নাহি যদি সুদিন হোৱাৰ মেখান গড়ে লওঁ সেই গড়ানৰ লগত গোটা ভাঙি দিয়ে গৈ সিহঁত দেখোঁ মই এই এন চা এন গোটা বেকান বাজাৰ তলে এন গোটা ঠাণ্ডা আৰু মজাৰ লগতে বে কৰি নপাৰে এই ইণ্ডিয়ানৰ লগতে খুব ঠাণ্ডা এই অঁ ঠিক আছে সিজে নি মনত নেই আমি হলতে শিকা হলতে উদি লৈ এই থলে হলতে এই ৰিঙোৱাই লোক আগে ওই ৰিঙোৱাই লৈছে তো পানী দাং মানে হয় এই ও বাহ গোটা বাজ উৰি নোৱাৰে এই বি হলতে বাচুৰি সেই বাচুৰি লুবতপুৰীৰে সনাজনে এলেকে নাচিনি নদী যে ঐ মানে হলতে দেখা যায় লোক চাবলৈ নাথাকে নে বাচুৰি হ'ল চিনি নাজান ইটো হলতে হিয়ং বাচুৰি ইউন প্ৰায় সময় দেখা যায় এই কুটিৰত এলে জেকেট জান দৈ অথবা উন দি ফটানন দি গিলি তুলি সেই ফটানন দি গেলে শুনা যায় ও অকল বাচুৰি হৈতে অন্য অন্য সময়ত দেখা যায় দি সেই বাচুৰি হনো একদাগে ভাঙি নিজে হন দৈ আচলতে হিয়ঙৰ জিনিছ হলতে মানতাৰে নহয় নে শুনাইছো ননে জানাই উচিত কিন্তু সি কৰিব একদাগে হলতে নিজৰে চামেলি নোৱাৰণ তে কি কৰণ ফুৰুত ঘূৰি এক টান দি যায় চিনি নাজান দৈ বেপাৰ নলত আছে তো কি হয় এই আমি হলত কি বেন নহয় সতানত দিকে লৈ বংগী এই এদিকে ফুটে দি বর্তান মই ফুচে দি ইন্ডিয়া লগতে এখন কুটিরত যান সামনে দি যেন আদি যে এইজন এইজন তা পঞ্চবর্গীয় সিজ্য ফোলা জালতে বান্তি দিন করা দেশে গরু করা দেশে গুহা বোয়া তাই দিছে হতা নিয়ে ও ঠিক আছে